안녕하세요. 쇼핑 덕후입니다. 제품 구매하실 때 참 고민이 되시죠? 정말 상품이 많은데 구매 선택 참 어렵습니다. 그래서 오늘도 여러분들에게 도움되는 정보만 쏙쏙 모아서 전해드립니다. 여러분들의 시간 절약을 위해 쿠팡 랭킹 기준으로 1위부터 10위까지 제품을 간단 명료하게 정리했습니다. 10위까지 제품만 보시도 구매 선택하는데 후회하지 않을 것 같습니다. 선택에 있어 고민 중이라면 먼저 5위부터 1위까지 제품을 먼저 보셔도 구매 선택하는데 도움이 될 것 같습니다. 구매 전 상품평은 꼭 확인하시고 구매하시고요. 오늘의 영상은 여기까지입니다. 제 영상이 도움이 되셨다면 구독과 좋아요 감사합니다.